এত বেলা হয়ে গেল গা বুড়ি দিহি ভাত নিয়ে এসে না সেই জামই জানে হে সেই ভাল লাগে না জামই গা खुदाम से बात से जो खाया जहना मारे ने जना को रुतर मुद्दे हमारे यार कैसे कैसे लोग रहते ये जा हम नहीं रुतर मुद्दम से बात हम की खेत दे अरे रुदी से गो Wala mago mosi goska bandor ko namza pura magzala khailo udre baba go mandar mud sirit matse ki balo go pura ko namza batri niya ja wala go tiri nostane tiri nostra na jai udre baba go pura magzala khailo go Allah go রোদ দিছে গোসকে যে বন্ধ শেষ করলাম গো রোদে বাইতে দুনিয়া কাম করা না গে ইহিনে বুড়ার জ্বালায় আমার সহ্য না গো বুড়া বানেন কোন খেতে আছে এই যে হুনছাও গো তুমি আইসো গো আমি এটাই কোনে এই যে মোরা আইসো গেতাছি আইসো अभी मजा आएगा ना भात ना पूरा गलाव नहीं है तुम्हें पर नहीं बात पर रहे तो दिलिया बाकरो क्या मनो का पूरा गलाव तो रोदर मुतम पुरमा शाश्वर फाक्सो दिए में आहो आहो गो कष्ट मष्ट कइरा ऐसे गो भात खानो सा भात खानो न जाय भात खाय आइ नै गलाव হয়ে গেছে মেলা उजर समास समार मुद्दा न जाय कोने समास उडाय न जाय धीरे ना ना फस ममी उमास ने हमारा ला যন্ত্রণা আছে এটা বসিতে দিলে এটা समास বসো আরে বসো হ্যাঁ এটা বসো তুমি पानी को भात नहीं आइसो पानी को পানি এনে নক তুমি অত কথা আমি করতাম না এই রোদের মধ্যে সারা বেলা আমি কাম করলাম দোনসা কাটলাম তুই কইতে আসা পানি নিয়ে আইসোগা বাচ্চা বিল তো কম জম না ছাগল বেড়া গুর ছাগল নাদা টাদা ফালাই আসলাম আমার কেন সেই কর উন্নতন মাসে কইরা খানা কই রাখার সাফা দাও না জানি হন দাগার মধ্যে সাফা দাও না কে করব না কে সাফা জান দাও না সাদারটা মান ছাও সাদারটা মানছি দাও আত খামই না আজকে সাদা কো সাদা না নক তুমি সাদাতে না আনো নাই তুমি रुको जरा सबर करो बांधो रे कसका ध्यान मम्मी सद्यो ध्यान बांधर जाइराम किसी दामू जाइरा बानर खाली मार दो